정명석 목사 영감의 시. 감사. 내 무엇을 하나님, 성령님, 성자 예수님께 감사할까? 생각해 보았네. 나를 사랑해 주시고 죽음에서 살려 주시고 가르쳐 주시고 구원받고 황금 천국에 가게 해 주시고 하나님을 마음껏, 성령도 마음껏, 성자도 마음껏, 예수님도 마음껏 사랑하게 해 주시니 감사로다. 건강케 해 주시고 이지가지 수백 가지 자라게 하사 보람 누리게 해 주시니 감사 감격이로다. 2020년 4월 4일 JMS 정명석 시집시와 대화.